హలో ఫ్రెండ్స్, ఈరోజు మనకు ఒక పెద్ద మంచి బిజినెస్ ప్లాన్ గురించి చెప్పబోతున్నాం ఫ్రెండ్స్. మీకు ఈ బిజినెస్ ప్లాన్ అనేది మీ జీవితాన్ని మార్చేస్తుంది. మీ జీవితంలో కావాల్సినటువంటి సంపాదన సంపాదించుకోవడానికి కూడా అవకాశాలు కల్పిస్తుంది. ఒక జీవితంలో మంచి మంచి పొజిషన్లో వెళ్ళడానికి కూడా, మంచి సంపాదన తీసుకోవడానికి కూడా ఈ బిజినెస్ ప్లాన్ అనేది దోహదపడుతుందని నేను అనుకుంటున్నాను ఫ్రెండ్స్. మీకు ఇది మనకు వరల్డ్‌లోనే మొట్టమొదటిసారిగా లాంచ్ కాబడినటువంటి, మొట్టమొదటిసారిగా వరల్డ్‌లోనే డిజైన్ చేయబడినటువంటి బిజినెస్ కాన్సెప్ట్ ఫ్రెండ్. ఇక్కడ ఇలాంటి బిజినెస్ కాన్సెప్ట్‌ని ఇప్పటివరకు ఎవరు కూడా, ఈ కంపెనీ కూడా డిజైన్ చేయలేదని కూడా చెప్పుకోబోతున్నాము. స్మార్ట్ కాంటాక్ట్ బేస్డ్ బ్యాంకింగ్ సిస్టమ్ ద్వారా మనకు వర్క్ చేస్తుంది ఫ్రెండ్స్. ఇది స్మార్ట్ కాంటాక్ట్ బేస్డ్ అనేది ఇక్కడ వరల్డ్‌లోనే మొట్టమొదటిసారిగా డిజైన్ చేసినటువంటిది. మనకు కంపెనీ పేరు వచ్చేసి రాయిస్ ఫండ్స్ అనేది మనకు రాయిస్ గ్రూప్ వాళ్ళ చేత ఏర్పాటు చేయబడినటువంటి ఒక యూకే బేస్డ్ కంపెనీ. ఈ యూకే బేస్డ్ కంపెనీ మనకు ఈ స్మార్ట్ కాంటాక్ట్ బేస్డ్ ద్వారా ఏం చేస్తుందంటే, మనకు ఒక బ్యాంకింగ్ సిస్టమ్ ద్వారా మనకు ఒక బ్యాంక్ డిపాజిట్స్ రూపంలో ఎవరైతే పీపుల్స్ ఉన్నారో వాళ్ళ పీపుల్స్ కలెక్ట్ చేయడం జరుగుతుంది ఫ్రెండ్స్. కలెక్ట్ చేసినటువంటి ఆ బ్యాంక్ డిపాజిట్స్ ని పీపుల్స్ మధ్యలో షేర్ చేయబడుతుంది ఫ్రెండ్స్. మనము ఇక్కడ ఏ విధంగా షేర్ చేయబడుతుంది కూడా మనం చూడొచ్చు ఫ్రెండ్స్. ఇక్కడ మన మొబైల్ ద్వారా చూసుకోవచ్చు ఫ్రెండ్స్. ఇక్కడ మనకు మంచి చక్కని అవకాశాలు, చక్కని బిజినెస్ ని, మనీని స్టిమ్యులేట్ చేసినటువంటి, ఒక ప్రజల కోసము స్టిమ్యులేట్ చేయబడినటువంటి మంచి చక్కని ప్లాన్ ఫ్రెండ్స్. ఇది మనకు కరోనా రిలీఫ్ కూడా ఇప్పుడు యూజ్ అవుతుంది ఫ్రెండ్స్. కరోనా రిలీఫ్ ఫండ్ తో పాటు ట్రైనింగ్స్ కూడా యూజ్ చేస్తుంది ఫ్రెండ్స్. ఇక్కడ మంచి చక్కని అవకాశము, అలాంటి మంచి మంచి వాటిలలో మనము పార్టిసిపేట్ చేయడానికి దోహదం చేస్తున్నటువంటి రాయిస్ ఫండ్స్ అనేటువంటి కంపెనీ. ఈ కంపెనీలో మనం చక్కని సంపాదించుకోవాలంటే ఫ్రెండ్స్, ఇక్కడ ఇంత ముందు మనం ఎన్నో కంపెనీలో వర్క్ చేసి ఉంటాం ఫ్రెండ్స్. ఇక్కడ కంపెనీలో వర్క్ చేసిన ప్రతి ఒక్కరికి కూడా ఎన్నో ఆశలు, కళలు ఉంటాయి ఫ్రెండ్స్. అలాంటి కళలు, ఆశలు నెరవేరకుండానే మధ్యలోనే నీరు చల్లినటువంటి కాన్సెప్ట్లు కూడా ఉంటాయి ఫ్రెండ్స్. ఇక్కడ మనకు అలా కాకుండా ఇక్కడ మనకు ఈ కంపెనీలో మనం కొన్ని కావాల్సినటువంటి సంపాదించుకోవడానికి కార్ ఫండ్ కానీ, ఎస్యూవి ఫండ్ కానీ, విల్లా ఫండ్ కానీ, నెక్స్ట్ శాలరీ డిస్ట్రిబ్యూషన్, ఇవన్నీ కూడా ఉండడం ఫ్రెండ్స్. మంచి చక్కని ఫెడరేషన్ సంబంధించినటువంటి రివార్డ్స్ కూడా ఉన్నాయి ఫ్రెండ్స్. మనకు ఇక్కడ ఫెడరేషన్ అంటే ఫ్రెండ్స్, ఇక్కడ మనకు ఫెడరేషన్ మీన్స్ ఏంటంటే, మన రిఫరల్ లింక్ తోటి 4 మెంబర్స్ని యాడ్ చేసినట్లయితే దాన్ని 4 ఫెడరేషన్ అంటాం ఫ్రెండ్స్. ఆ 4 మెంబర్స్ కూడా ఒక్కొక్కరు మళ్ళీ వాళ్ళ రిఫరల్ తోటి కూడా 4 మెంబర్స్ని యాడ్ చేసినట్లయితే దాన్ని మనకు 16, మన ఐడి వచ్చేసి 16 ఫెడరేషన్కి ఎలిజిబుల్ అయిన ఫ్రెండ్స్. 16 ఫెడరేషన్కి ఎలిజిబుల్ అయినట్టు ఫ్రెండ్స్, మనకు జీవితంలో మంచి రివార్డ్స్ తీసుకోవచ్చు ఫ్రెండ్స్. మనం ఇంకా ఎవ్వరు ఆపలేరు ఫ్రెండ్స్. అలాంటి మంచి రివార్డ్స్ని తీసుకోవడానికి ఇక్కడ మన ముందు రివార్డ్స్ని కూడా ఉంచినటువంటిది మన రాయిస్ ఫండ్స్ కంపెనీ. ఇక్కడ మనకు 16 ఫెడరేషన్ కంప్లీట్ అయిన మనకి సిల్వర్ కాయిన్ రివార్డ్ రూపంలో ఇస్తుంది ఫ్రెండ్స్. మనకు అలానే 64 ఫెడరేషన్ కంప్లీట్ అయిన వారికి గోల్డ్ కాయిన్ కూడా ఇస్తుంది ఫ్రెండ్స్. మనకు 256 ఫెడరేషన్ కంప్లీట్ అయిన వాళ్ళకి మనకు ఫ్రెండ్స్ ఇక్కడ 256 ఫెడరేషన్ కంప్లీట్ అయినట్లయితే యాపిల్ వాచ్ ఇస్తుంది ఫ్రెండ్స్. మనకు ఎప్పటి నుంచో మనకు జీవితంలో ఆశలు ఉంటాయి, మంచి వాచ్ తీసుకోవాలి, యాపిల్ వాచ్ యూజ్ చేయాలన్నట్టు. అలాంటి ఆశలను కూడా మనం ఇక్కడ నెరవేర్చుకోవడానికి మనం ముందే ఉంది ఫ్రెండ్స్. ఇక్కడ మంచి చక్కని అవకాశాలు ఉన్నాయి ఫ్రెండ్స్. ప్రతి ఒక్కరం కూడా మనం అవన్నీ కూడా రీచ్ కావడానికి మనకు ఎంతో టైం లేదు ఫ్రెండ్స్. మన ముందే ఉన్నది ఫ్రెండ్స్. కావాల్సి 2024 ఎవరైతే రీచ్ అవుతారో ఫ్రెండ్స్ ఫెడరేషన్ ని, వాళ్ళకు ఐఫోన్ కూడా ఉంటుంది ఫ్రెండ్స్. మనకు జీవితంలో ఒక కళ ఉంటుంది ఫ్రెండ్స్. మనం ఫోన్ వాడాలంటే ఐఫోన్ వాడాలని ఉంటుంది ఫ్రెండ్స్. అలాంటి కళని నిలబెట్టుకోవడానికి మనకు ఇక్కడ మన ముందుకు ఒక రివార్డ్ రూపంలో కూడా తీసుకురావడం జరిగింది ఫ్రెండ్స్. ఇక్కడ 4096 ఒక ఫెడరేషన్ కంప్లీట్ చేసినట్లయితే ఫ్రెండ్స్, మనకి ఇక్కడ మ్యాక్ బుక్ కూడా ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. ఇక్కడ అలానే 16,384 ఫెడరేషన్ కంప్లీట్ చేసినట్టయితే ఫ్రెండ్స్, మనకు కార్ ఫండ్ ఫ్రెండ్స్. మన జీవితంలో ప్రతి ఒక్కరికి కూడా ఒక కళ ఉంటుంది ఫ్రెండ్స్. కార్లో తిరగాలి, మంచి పెద్ద కార్లో తిరగాలి, ఒక పొడవాని కార్లో తిరగాలని ఒక మంచి కళ ఉంటుంది ఫ్రెండ్స్. అలాంటి కళను నెరవేర్చుకోవడానికి ఇక్కడ మనకు రాయిస్ ఫండ్స్ అనేది మన ముందుకు కార్ ఫండ్ను కూడా తీసుకురావడం జరిగింది ఫ్రెండ్స్. ఇక్కడ ఎంత కష్టపడి మనం ఎంతకైతే ఎప్పుడైతే మనం ఇక్కడ కష్టపడడానికి అవకాశాలు ఉన్నాయి ఫ్రెండ్స్. ఇక్కడ మనం బిజినెస్ ని ఎంత గ్రోత్ చేసుకుంటే అన్ని మంచి చక్కని అవకాశాలను మన ముందుకు తీసుకొస్తుంది ఫ్రెండ్స్, మనకు అందిస్తుంది ఫ్రెండ్స్. అలాంటి అవకాశాలు అందరూ కూడా ప్రతి ఒక్కరు రీచ్ కావాలని కోరుకుంటున్నాం ఫ్రెండ్స్. ఇక్కడ మనం 65,536 కంప్లీట్ అయినట్లయితే ఒకవేళ ఫ్రెండ్స్ మనకు ఇక్కడ ఎస్యూవి కార్ ఫండ్ కూడా ఉంది ఫ్రెండ్స్. ఇక్కడ అందరూ కూడా కార్లో తిరుగుతారు ఫ్రెండ్స్, కానీ ఎస్యూవి కార్లో తిరగడానికి కూడా చాలా మందికి కోరిక ఉంటారు ఫ్రెండ్స్. అలాంటి వాళ్ళ కోసం కూడా చక్కగా డిజైన్ చేయడం జరిగింది ఫ్రెండ్స్.
జీవితంలో ప్రతి ఒక్క కాలేజ్ స్టూడెంట్ కానీ ఎవరైనా కానీ కార్లో తిరగాలనుకుంటున్న ఫ్రెండ్స్, మనకు ఎంతో మంది కార్లో తిరగడానికి కూడా ఇక్కడ చక్కని అవకాశాలు కల్పిస్తుంది ఫ్రెండ్స్ మనకు రాయల్స్ ఫండ్స్ అనేది. అలానే మనం ఎప్పటి నుంచో ఎన్నో రకాల బిజినెస్లు చేస్తూ ఉంటాం ఫ్రెండ్స్, మన జీవితంలో పోరాటం చేస్తుంటాం ఫ్రెండ్స్, జీవితంలో మనము నెట్టుకొస్తుంటాం ఫ్రెండ్స్. అలాంటి బిజినెస్ చేసుకుంటా, ఉద్యోగాలు చేసుకుంటా, చిన్న చిన్న జాబ్స్ చేసుకుంటా, చిన్న చిన్న ఉద్యోగాలు చేసుకుంటా నెట్టుకొస్తుంటాం. ప్రతి ఒక్కరి యొక్క కళ, జీవితం యొక్క కళ ఏముంటుందంటే ఫ్రెండ్స్, మనకు ఒక మంచి విల్లాని కట్టుకోవాలి, మంచి ఇల్లు కట్టుకోవాలని ఉంటుంది ఫ్రెండ్స్. దానికి కావాల్సినటువంటి ఫండ్ కూడా మనకు రాయల్స్ ఫండ్స్ అనేది మనకు విల్లా ఫండ్ కూడా డిజైన్ చేసింది ఫ్రెండ్స్. మనకు విల్లా ఫండ్ను కూడా మన ముందు తీసుకొచ్చింది ఫ్రెండ్స్. ఇంకా ఆలస్యం చేయాల్సిన అవసరం లేదు. మన జీవితంలో స్థిరపడడానికి కావాల్సిన అన్ని కూడా ఇక్కడ ఉన్నాయి ఫ్రెండ్స్. కాబట్టి మనము ఇమ్మీడియట్ గా మనం ఇక్కడ మన బిజినెస్ లో మనము $35 తోటి మనము ఐడి తీసుకున్నాం ఫ్రెండ్స్. ఇప్పుడే ఈ రోజే వెంటనే మన యొక్క ఐడిని తీసుకున్నట్లయితే $35 తోటి మన ఐడి తీసుకున్నట్లయితే మనము టాప్ లో ఉంటాం ఫ్రెండ్స్. ఎంతో మందికి మన లైఫ్ ఇచ్చిన వాళ్ళైతాము, మన ఐడి టాప్ లో ఉంటుంది ఫ్రెండ్స్. కాబట్టి మనము టాప్ లో ఉన్నట్లయితే మంచి చక్కని అవకాశాలు ఉంటాయి ఫ్రెండ్స్, మంచి చక్కని సంపాదించుకునే అవకాశాలు ఉంటాయి ఫ్రెండ్స్. కాబట్టి మీరు ఎవరు కూడా వృధా చేయొద్దు. మీ వీడియోని చూసిన వెంటనే ఫ్రెండ్స్, మీరు కింద డిస్క్రిప్షన్ లో మీకు లింక్ ఇస్తున్నాను ఫ్రెండ్స్. ఆ లింక్ ద్వారా మీ డీటెయిల్స్ అన్ని ఎంటర్ చేయండి ఫ్రెండ్స్. ఎంటర్ చేసి మీ ఐడిని క్రియేట్ చేసుకోండి ఫ్రెండ్స్. మీరు టాప్ లో ఉండడానికి ప్రయత్నం చేయండి ఫ్రెండ్స్. టాప్ లో ఉన్నట్లయితే ఇవన్నీ కూడా మంచి అవకాశాలు మీరు అతి తొందరగా మీరు మీ ముందు తీసుకురావడానికి, మీ ముందు మీరు వీటన్నిటిని కూడా పొందడానికి అవకాశాలు ఉంటాయి ఫ్రెండ్స్. వీటి గురించి మీకు అందరికీ కూడా తెలుసు ఫ్రెండ్స్. అలానే ఫ్రెండ్స్ ఇక్కడ మనకి ఈ ఫెడరేషన్స్ మనకు కంప్లీట్ అయిన వాళ్ళకి ఈ రివార్డ్స్ తో పాటు ఫ్రెండ్స్ మనకు ఇక్కడ రాయల్స్ ఫండ్స్ అనే ఒక గొప్ప అవకాశం ఇచ్చింది ఫ్రెండ్స్. ఇంకా మంచి అవకాశం ఏంటంటే ఫ్రెండ్స్, ఇక్కడ శాలరీ డిస్ట్రిబ్యూషన్ కూడా ఉంది ఫ్రెండ్స్. ఇక్కడ శాలరీ డిస్ట్రిబ్యూషన్ అనేది ఎట్లా ఉందంటే ఫ్రెండ్స్, మనకు 64 ఎవరైతే ఫెడరేషన్ కంప్లీట్ అయితే వాళ్ళకి $100 ని మనకి ఇక్కడ శాలరీ రూపంలో డిస్ట్రిబ్యూషన్ చేస్తుంది ఫ్రెండ్స్. మనకు అలానే 1024 ఎవరైతే కంప్లీట్ చేస్తారో ఫ్రెండ్స్ వాళ్ళకి $500 ని కూడా శాలరీ డిస్ట్రిబ్యూషన్ రూపంలో ఇస్తుంది ఫ్రెండ్స్. మనకు 64,384 ఎవరైతే ఫెడరేషన్ కంప్లీట్ చేస్తారో ఫ్రెండ్స్ వాళ్ళకి $2,000 ని మనకి ఇక్కడ చక్కని అవకాశాలు ఇస్తుంది ఫ్రెండ్స్ శాలరీ రూపంలో. మనకు ఫ్రెండ్స్ ఇక్కడ 65,536 ఎవరైతే కంప్లీట్ చేస్తారో ఫ్రెండ్స్ వాళ్ళకి మనకు ఇక్కడ 500 సంబంధించినటువంటి డాలర్స్ ని కూడా మనకు శాలరీ రూపంలో ఇస్తుంది ఫ్రెండ్స్. ఇవే కాకుండా మనకు రిఫరల్ ఇన్కమ్ కూడా ఉంది ఫ్రెండ్స్. మనకి ఎట్లా అంటే మనం ఫస్ట్ రిఫరల్ కి ఎవరైతే రిఫరల్ చేస్తామో 4 ఫెడరేషన్ కి కావాల్సినప్పుడు మనకు 75% మనకు ఆ ఐడిలో వాళ్ళ ఐడి కాస్ట్ లో 75% మనకి ఇస్తుంది ఫ్రెండ్స్. సెకండ్ రిఫరల్ కి 25% ఇస్తుంది, థర్డ్ రిఫరల్ కి 15% ఇస్తుంది, ఫోర్త్ రిఫరల్ కి 10% కూడా ఇస్తుంది ఫ్రెండ్స్. ఇక్కడ మనకు చక్కని అవకాశాలు ఉన్నాయి, మంచి అవకాశాలు ఉన్నాయి, మంచి సంపాదించుకునే అవకాశాలు ఉన్నాయి. ఒక జీవితంలో పెద్ద ప్లాట్ఫామ్ ఫ్రెండ్స్. ఇక్కడ మంచి సంపాదించుకోవడానికి చక్కని అవకాశాలు కూడా ఉన్నాయి ఫ్రెండ్స్ అని చెప్పుకోవచ్చు ఫ్రెండ్స్. ఇక్కడ అలానే మనకు 50 లెవెల్స్ వరకు మన డౌన్ లో వర్క్ చేసినట్టుగా 50 లెవెల్స్ వరకు మనకు అన్ని కూడా మనకి ఇక్కడ ఆ లెవెల్ ఇన్కమ్ కూడా షేర్ చేస్తుంది ఫ్రెండ్స్. కాబట్టి ఇలాంటి చక్కని అవకాశాలు మన ముందు తీసుకొచ్చినది రాయల్స్ ఫ్రెండ్స్. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్స్ ఫర్ రాయల్స్ గ్రూప్ ఆఫ్ కంపెనీస్, రాయల్స్ ఫండ్స్. థ్యాంక్ యూ వెరీ మచ్.